ఈరోజు నా 2 చేతులు జోడించి మీకు ఒక మాట చెప్తాను. మనుషుల మీద ఎప్పుడు ఆధారపడద్దు. ఎందుకంటే వారు ఏ సమయాన్ని మారిపోతారో మనకు తెలియదు. చాలా మంది మనకు ప్రమాణం చేశారు జీవితాంతం ఉంటానని, కానీ మధ్యలోనే విడిచిపెట్టి వెళ్ళిపోయారు. కొంతమంది నేనున్నాను కదా, ఎవరో నీకుండినా లేకపోయినా ఎందుకు, నేను నీకు సాయం చేస్తాను అని అన్నవారే ఈరోజు మన హృదయాన్ని గాయపరిచి ఎంతోమంది మనల్ని విడిచిపెట్టి వెళ్ళిపోయారు. నిజంగా నేను చెప్తాను, ఈరోజు నువ్వు దుఃఖపడ్డానికి, ఈరోజు నువ్వు హృదయంలో మానసికంగా నలిగిపోవడం గల కారణం ఏంటో తెలుసా? ఎవరినైతే నువ్వు ఎక్కువ ప్రేమించావో, ఎవరి మీద అయితే నువ్వు ఎక్కువ ఆధారపడ్డావో వారే నీ గుండెల మీద తన్నెళ్ళిపోయారు. నిజంగా అది ఎంత బాధాకరమో. అందుకే భక్తుల అనుభవంతో రాస్తున్నారు, మనుషులను నమ్ముకున్నట్టు కంటే, అధికారులను ఆశ్రయించడం కంటే యెహోవాను ఆశ్రయించడం మేలని అన్నారు. ఎందుకంటే మనుషులు మారిపోయినా, అధికారులు మారిపోయినా మన ప్రభు ఎన్నటికీ మారని దేవుడు. ఆయన మనకి సహాయము చేసే దేవుడు.